ਦੇ ਭਾਵੇਂ ਦੇ ਭਾਵੇਂ ਦੇ ਭਾਵੇਂ ਦੇ ਜਿਹੜੀ ਥਾਂ ਸਾਨੂੰ ਚੀਚੀ ਦਿੱਤਾ ਸਾਨੂੰ ਥਾਂ ਦਾ ਖੜ ਬੈਠੇ ਇਹ ਨੂੰ ਤੋੜ ਭਾਵੇਂ ਦੇ ਭਾਵੇਂ ਦੇ ਭਾਵੇਂ ਦੇ ਕਾਰਨ ਸਭ ਤੋਂ ਵੱਧ ਸੈਕਰੀਫਾਈਸ ਕੇ ਕਿਸੇ ਨੇ 15 ਲੱਖ ਤਿਬਰਾ ਸਜ਼ਾ ਦੀ ਕਾਰਨ 10 ਰੁਪਏ ਅੰਦੋਲਨ ਖੈ ਪ੍ਰਭੂ 10 ਰੁਪਏ ਜਦੀ ਨੀਤੀ ਕਹਾਂ ਖਾਂ ਕੇ ਜਨਗਣ ਲਾਭ ਉਠਾਵਾਂ 10 ਰੁਪਏ ਜਦੀ ਨੀਤੀ ਹਮਲੇ ਹਾਂ ਕੇ ਆਰ ਨੇ ਵੋ ਸਭ ਤੋਂ ਭੁਗਤ ਭੋਗੀ ਜਨਗਣ ਮੰਗ ਖਾਂ ਮੰਗ ਖਾਂ ਆਪਣੇ ਯਾਦ ਲੋ ਨਿਨ ਆਸੀਸ ਕੋਨੇ ਦਾਂਗਾ ਹੋ ਨੇਤਾਰ ਮੇ ਸਾਈਤੇ ਜਨਗਣ ਨੂੰ ਬਿਸੀ ਸੈਕਰੀਫਾਈਸ ਮਾ ਖੈਤੇ ਪਾਂ ਜਾ ਗਬਤਨ ਜਾ ਖਾਂ ਬੋਲੰਗਰ ਮਖਰ ਲੈ ਦੋ ਨਿਮਨ ਸਵਾ ਖੈ ਪ੍ਰਭੂ ਨੇਤਾਰ ਕਾ ਆਰਾਮ ਕੇ ਸੇ ਨੇ ਨੇ ਸੁਖਤੀ ਖੈ ਕੇ ਅੰਦਰ ਬਿਲੇ ਨਾਮ ਨਾਮ ਥਾ ਹੋ ਨੇਤਾਰ ਮੇ ਸਮਸਿਆ ਕਰੇ ਇਦੋ ਸਿਕਲਾ ਰਕਸੀ ਲੈ ਬਾਲਾ ਰੋ ਕੇ ਵੋ ਕੌਪਸਾ ਜੀ ਕੌਗੋ ਦੋਥਰ ਜਾ ਕਾ ਬੋਲੋ ਸਾਰੇ ਦਿਨ ਨਾ ਪਰੇ ਬੋ ਬਰਨ ਕਸਤ ਮਨੇ ਤਮ ਸਿਕਲਾ ਰਨ ਕਸਤ ਮਨੇ ਤਮ ਆਈਪੀਐਮ ਦੇ ਕਸਤ ਖਲੇ ਪ੍ਰਭੂ ਸੰ ਨਿਜੇ ਸਵਯੰ ਸਾਗਰੀ ਬਕਰੀਆ ਕਰੇ ਨੋਹਰ ਕਰ ਲੋ ਗਰੇ ਕਾ ਸਭ ਤੋਂ ਕਸਤ ਸਨ ਖੈ ਕਾ ਸੈਕਰੀਫਾਈਸ ਸਨ ਖੈ ਕਾ ਜਨਗਣ ਦੋ ਸਿਕਲਾ ਰਕ ਸਾਗਰੀ ਬਾ ਰਿਮਾਨ ਲਿਆ ਬਕਸਾ ਨੀ ਨੀ ਬਕਸਾ ਬੀਏ ਪਾਸ ਕਿਨਾ ਤਮਨ ਖੈ ਮਲੀ ਐਮ ਪਾਸ ਕਿਨਾ ਖੈ ਮਲੀ সবচেয়ে কাহাম কে চিনি 15 লক্ষ তিপ্রাসা সবচেয়ে চিনি জাতির কাহাম নেতার বুঝুক জরতে কাহাম আমি এবং নেতার অনেক রকম অনেক ধরনের কিন্তু জনগণলে কাহাম জনগণলে সেক্রিফাইস কেসে করতে মনে বাদিন সন্তিনে অকক চালাইবেন নাই সন্তিনে নিনে আশীর্বাদ দানা লাগবে নিনে যুক্তি পরামর্শ না লাগবে নিনে পারি মানে জানি যে সরি আমি জানো যে বলে কে খাই সন্তি দাতা সাহেব ভাই চলো তোমার বহুতই যুক্তি বা বউ ভাই সাহেব বউ আপনার বলো বুবা করা বানি গুস্তিছে আমি ইলেকশন করব না আমরা না না ফান্ডই তো আমি তো আমার ফান্ড আমি ভুটান যত যত কি বলে সিপিআইএমনি পাক্কা 15 বছর এমডিসি জানায় ও আমি ইয়ং অলিন্দ্র দেববর্মা বৈন্যগতিনি সানের মতলিয়া তাঙ্গা ইনকে বতিনি পরিষ্কার সাকা যে ত্রিপুরালেন হয়তো বা গেছে ত্রিপুরালেন মহারাজা নয় তুই তুমি মানে বিশিংতিনো মানছি না ইয়া খেলে তাই মালিয়া ইনকে বনি যে হামজাগি তুমি বৈন্য কমি যাও তো বর্ণ জন সমর্থন খাই তো আগামী দিন সমর্থন খাই নাই এন বিশেষ গাই বুনি কামে আম চেরা গুব যত নো তিপ্র মথন তাব সমর্থন খাই তো এন বুবা কারণ নাই তো কত জন সামান ইয়া গুলো চন পেলে খাতন থাকা এন চন তাইবো মোটিভেশনাল লঙ্গে যেন খাবা চাকা এন চেন তাবুক তাইবু যে যে আমচে চিনি বড় তাবু শিশু ইয়াকু যে যে আমচে তাবু কনফিউশন তোমায় রক যে যে আমচে তাবু বিজেপি রক বা ফ্যামিলি যাক তোমায় রক পরম বড় বাই চেন সরাসরি কক সালাইনে চেন তাইবু খাবা চাকা চেন তিনি যে এই আট দিন মাথায় ফাইছ পাইগা তাবু আট দিন বসুক দিন অঙ্গিন চেন আবতাই শিলি আছে হামবাই।